కొంతమంది పళ్ళన్నీ ఊడిపోయిన తర్వాత కూడా నాకు తెలిసినోళ్ళు ఉన్నారండి. అన్ని పళ్ళు ఊడిపోయినా వాళ్ళు ఆ చిగుర్లతోనే ఫుడ్ చక్కగా ఎంజాయ్ చేసుకుంటూ నవిలి తినేస్తుంటారు. కొంతమంది అలా నవిలి అలవాటు చేసుకొని చిగుళ్ళనే కొంచెం గట్టిగా చేసుకొని కూడా అంటే అన్ని పళ్ళు ఊడిపోయినోళ్ళు. 1, 2 ఉంటే మళ్ళీ కుదరదు. ఒక 4, 5 ఉన్నాయనుకోండి అవి అడ్డొస్తూ ఉంటాయి. చిగుర్ల మధ్య నలగటానికి ఫుడ్డు. కంప్లీట్‌గా ఊడిపోయిన వాళ్ళ గురించి చెప్తున్నాను. కొంతమంది చక్కగా కొంచెం గట్టిగా ఉన్నాయి కూడా మెల్లమెల్లగా చిగుళ్ళతోనే నవిలి ఆస్వాదిస్తూ హ్యాపీగానే తినేస్తుంటారు. చక్కగా లైఫ్‌ని లాగిచేస్తూ ఉంటారు. సో, అన్ని పళ్ళు పోయిన తర్వాత అలా చేయొచ్చు కానీ మనకి వీలైనంత వరకు జనరల్ చెకప్స్ చేసుకుని ఆ సిచ్యువేషన్ రాకుండా చూసుకోండి. వస్తే గనక మనకి ప్రాబ్లం లేదు. నిండా మునిగిన వాళ్ళకి చలి ఉండదన్నట్టు అన్నీ ఊడిపోయినా ఏదో ఒకటి మెల్లిమెల్లిగా చప్పరించుకుంటా మెల్లిమెల్లిగా ఏదో ఒకటి చేసుకుంటా వాళ్ళు అలవాటు చేసుకుని చిగురుని గట్టిపడి అలా న్యాచురల్గా ఊళ్ళలో చాలామంది ఉంటారు అలా చేసుకునేవాళ్ళు. అలా ఆ కోవకెళ్ళినా పర్లేదు. అన్ని పద్ధతిగా దంతాలన్నీ చక్కగా కాపాడుకుని మంచిగా మెయింటైన్ చేసుకుని చక్కగా 70 ఏళ్ళు వరకు కూడా శుభ్రంగా అన్నీ కాపాడుకుని మంచిగా చేసుకోవటం ఈ చివరన ఉండాలి. అటు ఇటు కాకుండా మధ్యలో ఉండొద్దు. మధ్యలో ఉంటే ఏమవుతుంది, ఒక సగం పళ్ళు ఉంటాయి, సగం పళ్ళు ఉండవు. ఆ చిగురుని నవలనివ్వవు, ఇటు ఈ పళ్ళు సరిగ్గా నవలలేవు. సో అట్లా ఉంటుందన్నమాట. కాబట్టి అలా జాగ్రత్త తీసుకోండి, మెయింటెనెన్స్ చూసుకోండి. ఇది ఎవరికి ముఖ్యంగా ఉపయోగపడుతుందంటే చిన్న వయసు ఉన్నోళ్ళకి ఫ్యూచర్లో అంటే నాకు 70 ఏళ్ళకు కూడా నా పళ్ళు బాగుండాలి అని అంటే మీకు దానికి ఫౌండేషను 20 ఏళ్లలోనే పడాలి. ఇప్పుడు చెప్పాలంటే పిల్లలకి ఇప్పుడు వాళ్ళు తీసుకునే ఫుడ్డు, చాక్లెట్లు, ఐస్ క్రీమ్లు వీటి వల్ల ఇంకా తొందరగానే పాడైపోతున్నాయి. యాక్చువల్గా పాల దంతాలు ఉంటాయి కదా, పాల దంతాలు ఊడిపోయిన తర్వాత వచ్చే పర్మనెంట్ టూతులు కూడా మెయిన్ అయిపోతున్నాయి. ఇప్పుడు ఫస్ట్ మోలార్ అనేది ఫస్ట్ 4 కాకుండా కెనైన్ అని ఉంటుంది కదండి, ఇక్కడ పాయింట్ లాగా ఉండి మనం చీల్చడానికి ఉపయోగపడే కెనైన్ అని అంటారు. ఇది దాని వెనకాల ఉండేది ఫస్ట్ మోలార్ అనమాట. ఆ ఫస్ట్ మోలార్ అనేది మన డైజెషన్కి అన్నిటికన్నా ముఖ్యం. సగం నవలేదంతా కూడా దాని మీదే పడుతుంది, కొంచెం గట్టిగా అయినా కానీ. అది అంత ముఖ్యమైన దంతం అనమాట. కొంతమందికి పర్మనెంట్ దంతం 10 ఏళ్ళు 15 ఏళ్ళు వచ్చేసరికి పిల్లలకి అది కూడా పాడైపోతుంది. సో దేని ఇంపార్టెన్స్ ఎంత, వాళ్ళు డెంటల్ హైజీన్ చిన్నప్పటి నుంచి కనుక వాళ్ళకి జాగ్రత్తగా చెప్పుకుంటా నీట్గా మెయింటైన్ చేస్తూ ఉంటే, అప్పట్లో పాతకాలం వాళ్ళకి చాలా చక్కగా మెయింటైన్ చేసుకున్న వాళ్ళు ఉన్నారు, అన్నీ పోయినోళ్ళు ఉన్నారు. కాకపోతే నేను ఇక్కడ చెప్పదలుచుకున్న పాయింట్ ఏంటంటే అప్పట్లో వాళ్ళకు కూడా అన్నాళ్ళు ఏ ట్రీట్మెంట్ లేకుండా ఎందుకు అంత బాగున్నాయంటే అప్పట్లో వాళ్ళు తిన్న ఫుడ్ వేరు, ఇప్పుడు మన వాళ్ళు పిల్లలు తింటున్న ఫుడ్ వేరు. ఇప్పుడంతా కూడా షుగర్ బేస్డ్ ఫుడ్స్ ఎక్కువ ఉన్నాయి, జంక్ ఫుడ్స్ ఎక్కువ ఉంటున్నాయి. ప్లస్ అందరికీ కూడా ఈ క్లీనింగ్ అనేది అంత బాగా చేసుకోవట్లేదు, ఎలా చేసుకోవాలి ఏంటి అనేది. సో అవన్నీ చూసుకుని మీరు 70 ఏళ్ళు దాటిన తర్వాత కూడా పళ్ళన్నీ చక్కగా మనకు నచ్చినవి అన్నీ గట్టి కూడా తినగలిగేటట్టు ప్లాను 15 ఏళ్ళ నుంచి స్టార్ట్ చేసుకుంటే మినిమం మెయింటెనెన్స్తో బ్రహ్మాండంగా చేసుకోవచ్చు. అది నేర్చుకోండి. థ్యాంక్ యూ వెరీ మచ్.